장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구 드라이버 세트, 십자, 일자, 핀셋, 세척용 알코올, 마른 천, 새 키보드, 교체용 샵사인 1단계 노트북 전원 끄기 노트북의 전원을 끈 후 전원 어댑터와 배터리를 분리합니다. 샵사인 2단계 합판 분리 드라이버를 사용하여 노트북 합판의 나사를 모두 제거합니다. 나사를 제거한 후 핀셋을 이용해 조심스럽게 합판을 분리합니다. 샵사인 3단계 키보드 분리 키보드의 나사를 찾아 제거합니다. 통상적으로 키보드 위쪽과 아래쪽에 위치합니다. 키보드를 조심스럽게 들어 올려 케이블을 분리합니다. 이때 케이블을 손상시키지 않도록 주의하세요. 샵사인 4단계 기름 제거 및 청소 기존 키보드와 주변을 청소합니다. 세척용 알코올과 마른 천을 사용해 더러움을 제거합니다. 내부에 기름이 있는 경우 같은 방법으로 청소하여 쾌적한 환경을 유지합니다. 샵사인 5단계 새 키보드 장착 새 키보드를 연결하고 나사를 이용해 고정합니다. 이때 케이블이 올바르게 연결되었는지 확인합니다. 샵사인 6단계 합판 조립 합판을 원래 위치에 맞춰 조심스럽게 부착합니다. 나사를 사용해 합판을 고정합니다. 이 과정이 복잡하게 느껴지거나 자신이 없다면 저희의 별표 무료 전문 진단 별표 서비스를 이용해보세요. 샵사인 7단계 전원 연결 및 테스트 배터리와 전원 어댑터를 연결한 후 노트북을 켜서 키보드가 정상적으로 작동하는지 확인합니다. 샵사인 8단계 정리 모든 도구를 정리하고 불필요한 쓰레기는 버립니다. 저희는 별표 문 앞 픽업 및 배달 서비스 별표를 제공하여 귀찮은 이동 없이 간편하게 수리 서비스를 이용하실 수 있습니다. 이제 노트북의 키보드를 교체하고 내부 청소를 완료했습니다. 이 과정을 통해 노트북의 성능을 높일 수 있습니다. 별표 전화 없음, 이동 없음 별표로 편리한 서비스를 이용해보세요. 수리 전 견적이 필요하시다면 언제든지 문의해 주시기 바랍니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.